มองกล้องหมดแล้ว โอ้ย ได้ปลามาแต่ไสน้อนี่ มันก็สาอยู่นะ ไปใส่มองถิ่มไว้ บัดนี้ก็ติดไล่บัดนี้ มันแล่นตำมองตัว โอ้ นี่ละ ห้าหกโต พอได้ลาบแลง โอ้ สะเบิงซาวขึ้นด้วยล่ะนะ ไปเนี่ย เออ โอ้ นี่แหละ คือได้หลายแท้ เอามอง 7 เซนพุ้นเนาะ โอ้โห มองพี่เลย หัวสุกติด ได้หลายคัก กลางมันดี สิเฮ็ดหยังกินน้อบาดเนี่ย ว่าสิลาบเหนียวว่าซั่น อ๋อ ลาบเหนียว จะว่าลาบเหนียวเด้อครับ ลาบเหนียวต้มพร้อมบ่ ต้มหัวซดน้ำพุ้นแล้ว ดีขมๆ มีอยู่บ่ ใส่ มีตัว โอ้ เอ้ย มีปลาขึ้นมาสิขม อ้ายหนวดคั่วปลาพี่น้อง ใส่ไว้ ได้หกตัว เจ็ดตัว เจ็ดตัว โอ้ ตัวที่เจ็ดยังปลาหางแดง เออ เนี่ย ปลาสูด เออ จักมาแต่ไสดอก น้ำท่วมมันได้มาอยู่หั่น บ่ ปกติบ่เคยมีปลาอยู่แค่ โอ้ คั่วเสร็จแล้วก็เข้ามาสับบ่บัดเนี่ย สับ สับเฮ็ดลาบ สิเฮ็ดเทื่อเดียวดอกลาบ นั่นก็สิไว้ทำหมกใส่อีหยังดอก ใส่ดอกของดอกแคบ่ อั่วดอกแค ป่าเพิ่น แกเป็นคักเนาะ สิหมานบ่บุ แต่ว่าสิตึกปลามื้ออื่นว่าซั่น เพิ่นย้ายให้นั่น ซื้อปลามาลัดไปเด้ ว่าสิไปซุ่มหว่านแหนำกันมื้ออื่น เอาซื้อปลาจากไหน คือว่าไปตึกปลามา ข้อยว่าสิไปซื้อปลา ข้อยบ่ซื้อแล้ว ข้อยเลยไปใส่มอง โอ้ ความหมายมื้ออื่นสิไปซุ่มปลานำเพิ่น ไอ้ห้วยหลวงหั่นนะ อันนี้มัน อ๋อ ปลาสาเจ้าของ อันนี้สิไปห้วยบัดนี้มื้ออื่นน่ะ เออ เมียว่าสิไปซื้อ เลยบ่ต้องไปซื้อดอก ไปอันเอาอยู่สา เขาว่า ว่าน้ำมันลึก เจ้าเขาว่าเจ้าสิไปซื้อปลา ว่าอยู่สาขึ้นมาสิ ว่ามองเกียนลบพุ่นดิ ตัว เห็นว่าดำเจ็ดโต หรือมองเลยมาเลย พอกินก็เลยเอามา เออ ผู้หนึ่งสิไปหาปลาอยู่ ก็สิไปซื้อปลา ไปซื้อจังได๋ ว่าอยู่สาก็มีแบบ น้ำล้นสา หนาวๆ หรอก น้ำหนาว หนาวนี่เป็นลงใส่มอง จนแหลมมันจังวะ น้ำเพียงเปียก โอ้ สาเลิกบ่ เออ มันก็มองที่เราเม็ดกว่าแล้ว มอง ก็มันเม็ดกว่าน่ะ เม็ด 50 มอง บ่ใหญ่ มองนี่ละ หลุมนี่ละ เพราะหลุมหัวปลามันข้างนี่แหละ ข้อยก็ไล่ฟังหุ่นตัว ว่ามันสิบ่ได้ สาเลิกแต่สาบ่กว้างแม่นบ่ บ่กว้าง กว้างประมาณ 3 กว้าง 5 เมตร ยาวประมาณ 10 เมตรนี่ล่ะ 10 กว่าเมตร โอ้ บ่ใหญ่ปานใด ไปใส่รัดอันมีหญ้าเด้ กางไว้มันอยู่ในหญ้า หญ้าไซหยังยาวๆ สา กางมองไว้แล้วก็ไม้สั่ว สั่ว สั่ว มันก็แตกออกมาบัด เออ เอา ให้กินนำแหน่เด้อ ลาบน่ะ สิแซ่บหรือบ่แซ่บอยู่ เอา ฟักไปบัดน่ะ เอา คนแล้วบ่ทีน่ะ เอาเลยเด้บัด โอ้ เอาแล้ว คนละ เบย ปรุงเลย ข้าวคั่ว พริก ข้าวคั่วใส่ไปรอบนึงแล้ว ตอนส่งเหนียวน่ะ โอ้ เพิ่นเฮ็ดลาบเหนียว โอ้ย คักหลายเนาะ ใส่ไฟโคมพร้อมอย่างดี กว่าจะได้กินนะพี่น้อง เบิ่งผักเพิ่นด้วยนะ เอ้ย หั่นหอมใส่ละ เอ้ย ตอนใส่พวกกับซ้ำนี่ดี บ่ คือได้หลายแท้ เดี๋ยวเขาว่าแต่ตึงขึ้น ตึงขึ้นมาดิ เออ ปานนั้นอีหยังก็ น้องมาตังเอาถ้วยมาให้ตาหน่อยเร็ว ปานกระรอกดอนเนี่ย ลูกพญานาคคือกันกิน กระรอกดอนตัวน้อยๆ เนี่ยกินบ่หมดจักเทื่อ เซิง โอ้ เฮ็ดแบบนี้หว่า เออ ลาบเพิ่นเป็นตาแซ่บแท้ๆ เว้ย โอ้ โทษ โทษ นี่เหนียว มันเหนียวติ ใส่พริกหรือยัง คือทรง ใส่แล้ว คือทรงบ่อันนั้นแท้ บ่ อันนี้สำหรับเจ้าก่อน โอ้ เจ้ากินบ่เผ็ดเด้ เอาวางไว้ เอาวางไว้ เดี๋ยว เพื่อนมาให้ยายก่อนเด้ เดี๋ยวตู้จะใส่พริกนะ ของตู้น่ะ มา มา นี่เดี๋ยว โอ้ เอาละ เอาละ เอาไปคั่วนี่ เออ จะเอาไปคั่วละ อันนี้ของพระเอกดีกว่า เออ ของพระเอกเพิ่มได้อีกว่านะ ว้าย ทีเดียว อยากกินขึ้นทีเดียว โธ่ อย่าใส่หลาย อย่าใส่หลาย ว้าย ทานบ่เบิด บ่เบิดก็กินมื้อเช้าเท่านั้นตั๊ว เอา ถ้าข้อยกินนำเนาะ เออ เบิ่งเพิ่นเฮ็ดดูล่ะ พี่น้อง เบิ่งเพิ่นเฮ็ดเด้อ เหนียวตุ้ยครับ เหนียวจนบ่โยด เบิ่งนะ พอละละ เดี๋ยวไปอันคั่วกัน เสร็จแล้วค่ะ ข้าวเหนียวพร้อม ข้าวเหนียวพร้อม อันนี้ก็คือลาบเหนียวของบ่าวหนวด ต้มเป็นน้ำซุป อันนี้ก็จะเป็นลาบคั่วของสาวอ่อนจ้า ผักเต็มชาม เอาแบบบ้านๆ เลยค่ะ เอาแบบบ้านๆ เลย น่าแซ่บบ่คะ มากินด้วยกันค่ะทุกคน เบิ่งข้าวเหนียวนึ่งออกมาฮ้อนๆ เอ้ย ตาแซ่บ เพิ่นกินเผ็ดเนาะ นี่คือลาบปลาเนาะ ลาบปลาตะเพียน ลาบเหนียวปลาตะเพียน อันนี้คือซุปของเรา ขอบคุณนะคะที่รับชม คลิปหน้าเจอกันใหม่ค่ะ สวัสดีค่ะ สวัสดีค่ะ